హాయ్ అండి. వర్షాకాలం వచ్చిందంటే చిన్నపిల్లలకి, పెద్దవాళ్ళకి దగ్గు, జలుబు ఎక్కువగా వస్తూ ఉంటాయి. అవి తొందరగా తగ్గాలంటే ఒక 2, 3 ఇంచుల అల్లం ముక్కను తీసుకొని మంచిగా గ్యాస్ పైన కాల్చేసుకోండి. నిప్పులు ఉంటే నిప్పుల పైన కాల్చేసుకోవాలి. అల్లం మంచిగా ఉడికే వరకు కాల్చేసుకొని పొట్టంతా గీకేసి అల్లంని దంచి ఒక బౌల్‌లో వేసేసి అల్లం రసం అంతా మంచిగా పిండేసుకోవాలి. అల్లంని ఎంత మంచిగా దంచితే అంత ఎక్కువ రసం వస్తుంది. ఇలా దంచుకొని రసం తీసుకున్న తర్వాత చిన్నపిల్లలకైతే కొంచెం ఎక్కువ తేనె, పెద్దవాళ్ళకైతే కొంచెం తక్కువ తేనె కలిపేసి ఉదయాన అలాగే రాత్రి పడుకునే ముందు తాపిస్తే జలుబు, దగ్గు అనేది తొందరగా తగ్గిపోతుంది. ఒకసారి అయితే ట్రై చేయండి. నచ్చితే లైక్ చేయండి.